আজি আমি এক্সারসাইজ আহান করার আগে আগে ফ্যাক্টরাইজেশন উহান কিহান উহান জানা লাগতই হারপেইলে। হানতে মি স্লাইট আইডিয়াহান ধরি, ফ্যাক্টরাইজেশন মানে তোরে জর পলিনোমিয়ালসে যে কোনো পলিনোমিয়াল আ দিলা, ধর px। ঠিক আছে, px এ পলিনোমিয়াল আগো। তি পলিনোমিয়াল এগরে কি রূপে লেখানি? ফ্যাক্টরর রূপে। ফ্যাক্টর রূপে বলতে যেমন x minus a, x minus b, x minus ধর n, ঠিক আছে, এমনে মাতুরিতা, মানে এরে রূপে হানাতি করানি, মানে আলাদা আলাদা হুকাং হুকাং পলিনোমিয়ালসর মাল্টিপ্লিকেশন ফর্মহানাত, মানে এগো পলিনোমিয়াল আগো, এগো পলিনোমিয়াল আগো, এগো পলিনোমিয়াল আগো, উতার ভম্বুগত কিতা ইনটু। আর প্রত্যেক এরে তারে আমি মাততাঙাইতা factors, factors of px। ঠিক আছে? এখন স্যার, তবু আমি না বুঝলাং। কি মাতর আমি না বুঝলু। হাইদে আমি আরাক উদাহরণ দিই। যেমন ধরো, তোমারাং দিলু 12। 12 এগরে মি কিসাদে বাগে পারতৌ? 2 ইনটু 2 ইনটু 3। 2 2 যা 4, 4 3 যা 12। ঠিক আছে? হানতে 12 এগরে, 12 এগরে মি কিসাদে বাগে পারলু? 2 ইনটু 2 ইনটু 3। হানতে এরে 2 এগি আর এরে 3 এগো ইলতাই 12র কিতা factor. Factor of 12। হানতে পলিনোমিয়ালগরে যেবাকা আমি এরেসাদে বাগিয়া ইকরে পারতাঙাই, এরেসাদে ইকরে পারানি ইনটু ফরম্যাটে, উহানরে মাতিয়ারতা factorisation of A polynomial. ঠিক আছে? ফ্যাক্টরাইজেশন করার সময় আমার কতহান জিনিস পয়লা মনে থাকা লাগতই। হানতে পয়লাকার জিনিস উহান ইলতাই কমন ফ্যাক্টরস। তুমি চেই, এপেই কমন ফ্যাক্টরস লনার রুল দুহান মি দেসু, ঠিক আছে? পয়লাকার রুলহান ইলতাই যদি তোমার টার্মসে নাম্বার দুগো থার বা নাম্বার নিয়ামপারা নাম্বার যদি থার, নাম্বার উতার HCFগো কমন যিতইগা, ঠিক আছে? তুমি কমন যেগো লইতারিগো কুনগো? HCFগো। এবাকা মি দোহাউরি চেই। এপেই এক্সাম্পল আহান ধরলাং, এপেই পলিনোমিয়ালগো যেপেই দুগো টার্মস আছে, 4x square minus 6x cube, ঠিক আছে? হানতে জিনিস আহান চেই, এপেই নাম্বার কুনগো? 4 আর 6। 4 আর 6-এ কিগো কমন যিতইগা, কিসাদে হারপেইতারাই? উহানর কা আমারতা আগে কিহান নিকালা লাগতই? HCF of 4 আর 6। ও কিগো ইতইগা চেক। হানতে এপেই চেই, 4গরে মি যদি বাগরি, এগর প্রাইম ফ্যাক্টরস নিকাললে কিতা ইতই? 2 ইনটু 2। 6গরে মি যদি বাগরি, 6র প্রাইম ফ্যাক্টর কিতা ইতই? 2 ইনটু 3। ঠিক আছে? হানতে এপেই চেই, এপেই কিগো কমন যারগা? গজেও 2 আগো আছে, তলেও 2 আছে, মানে কিগো কমন যারগা? হুদালা 2 আগো। হানতে HCFগো কতি ইতই? 2। হানতে এরে দুগি টার্মসেত্ত কিগো কমন যিতইগা? 2। আর বাকি যেতা আছে উতা পরে। ঠিক আছে? এখন আমি সেকেন্ড রুল উহান চেই, কিহান ইলতাই পয়লাকার রুলহান, পয়লাকার রুলহান আর কিতা মাতেছিলা, যদি তোরাং নাম্বারস যদি থার, নাম্বারসেত্ত কুনগো কমন যিতইগা? HCFগো। মানে যেতা যেতা নাম্বারস আছে উতার কিগো? HCFগো কমন যিতই, আমি এপেই দোহাইলু। ঠিক আছে? এবাকা next second rule Wuhan কিহান মাতের উহান চেইক। এবাকা কমন ফ্যাক্টর লনার সেকেন্ড রুলহান। সেকেন্ড রুলহান মাতেছি ধরো same base variables আছে তোমারতা, কিন্তু উতার পাওয়ার উতা কিতা আলাদা। তোমারাং same base variable আছে, কিন্তু উতার পাওয়ার উতা কিতা আলাদা। উতাইলে মি কিহান করে পারতৌ? হাবিত্ত হুকাং পাওয়ার ভেরিয়েবল উগো কিগো যিতইগা? কমন যিতইগা। ঠিক আছে? এখন এহান কিহান উহান মি তোমারে এক্সাম্পল আহানাতেই দোহিং। চেই সেকেন্ড রুল উহান মি এপেই কিসা ফিট করতৌ উহান চেই। এপেই 4x square আছে, এপেই 6x cube, এপেই কিতা x square, এপেই x cube, এপেই ভেরিয়েবলগির বেসগি কিন্তু সেম, হুদালা পাওয়ারগি আলাদা। হানতে দুগিত্ত কুনগো ডাঙর? x cube, এরেগো ডাঙর পাওয়ারহান। হানতে কমনগো কুনগো নিতৌগা রুলগর হিসাবে? হুকাং এগো, 2x square. ঠিক আছে? এখন জিনিস আহান ইলতাই মি এবাকা 4x স্কোয়ারেত্ত কিগো কমন লুরিগা? 2x square. মানে 4x স্কোয়ারগরে তি 2x স্কোয়ারগলো ডিভাইড করলে 2 2 যা 4, x 1 যা x, মানে 2 1 যা কতি অইল? 2। ঠিক আছে? Plus minus minus. এখন বারো 6x কিউবত্ত কতি দিলুগা? 2x square common. 6x কিউবত্ত 2x square common. হানতে 2 3 যা 6। এবার x কিউবগরে x স্কোয়ারগলো যদি ডিভাইড করি কতি অইতই? চেক। এহান এসাদেও বুঝা পাররাই যে x স্কোয়ারগর লগে তুমি কিগো ইনটু করলে তুমি x কিউবগো পেইতারাই। খালকরো চেক। ধরো x square into x যদি করো, চেই কিসাদে অইল? x স্কোয়ারগরে মি বাগরি কিহান অইতই? x into x। আর এরে x এগো তে আছে অলরেডি এরে x, ঠিক আছে? হানতে কয়গো x oil? এক, দুই, তিন। x into x into x মানে x to the পাওয়ার 3। তার মানে এরে x স্কোয়ারর লগে মি যদি এরে x এগো ইনটু করুরি, মি কতি পেইতৌ? 3x cube. হানতে এগো ক্যান্সেল করো, কতি অইতই? x। ঠিক আছে? হান্তে গজে থাইল 3 ইন্টু x কতি অইল? 3x। হান্তে চেই আমি এরে সাদে কিহান করিয়ার, কমন নিয়ারগা। মি লাস্ট আরাকা বারো আরাক মাতিং, 4x square minus 6x cube পলিনোমিয়ালগো, নাম্বারেত্ত মি HCFগো কমন লইলু, 4 আর 6 HCF অইলতাই 2গো কমন গেলগা, x square আর x cube বেসগো সেম, পাওয়ারগি আলাদা, হুকাং পাওয়ার উগো কমন গেলগা, আর 4x স্কোয়ারেত্ত যেবাকা 2x square common লইলু, মি পেইলুতা 2, 6x কিউবত্ত যেবাকা 2x square common লইলু, মি পেইলুতা 3x। আশা করুরি এহান হারপেইলাই। এবাকা ধরো কমন ফ্যাক্টরস এগো আর অ্যাপ্লাই করে নুয়াররাই, ঠিক আছে? উপে এগো রিজেক্ট অইল, কইতো করে নুয়াররাই, উপে তুমি ট্রাই করতারাই কি করবো হানি, ফর্মুলাত বহানি, ফর্মুলাত মানে মি এমনি শর্টকাটে ফর্মুলা মাতুরিতা, ফর্মুলা মানে আইডেন্টিটিসে পড়ের কি না না, মানে a square minus b square, a plus b whole square, a minus b whole cube, a cube plus b cube, এতার ফর্মুলাও তাত পড়ের কি না না, এতারে মাতিয়ারতা আমি অ্যাকচুয়ালি আইডেন্টিটিস, ঠিক আছে? কিন্তু জেনারেলি আমি এমনি ফর্মুলা বুলে মাতিয়ার, আমিও ফর্মুলা মাতুরিতা। কিন্তু মি কিহান মাতুরি আমি বুঝিও। মি মাতুরিতা যে পইলা যদি কমন ফ্যাক্টরে পড়ে নুয়ারের, আমি ট্রাই করতাম, আমি চেষ্টা করতাঙাই যে ফর্মুলাত পড়ের কি না না, মানে এ রূপ এহানাত পড়ের কি না না। এ রূপ এহান পড়লে উপে আমি আরামসে কিহান করে পারতাঙাই, উহানরে ফ্যাক্টরাইজ করে পারতাঙাই। মি উদাহরণ আহান দিং, তুমি চেই। এপেই চেই, এপেই এক্সাম্পল আহান লসু, 4x square minus 4x plus 1। ঠিক আছে? হান্তে এপেই চেই, এপেইত্ত কমন নিলেগা, তিনোগিত্ত মি কিত্তাও কমন নে নুয়ারতৌ। নিলেগা হুদা কম্পিত্ত কমন লে পারতৌ, এরে এপেইত্ত চেই। এপেইত্ত কি নাম্বার কিগো কমন যিতই ডাইরেক্ট 4। মানে 4 আর 4 HCF কিতা 4 না, ইমে 4 কমন গেলা। x square আর x base same, পাওয়ারগি হুকাং, হুকাং কমন যিতই x। হান্তে কতি অইতই? এপেই কতি অইতই চেই, 4x স্কোয়ারেত্ত 4x গেলা, মানে 4x স্কোয়ারেত্ত 4x গেলা, 4 4 ক্যান্সেল, x-র লগে x into করলে x square or, কিগো থাইল? x। Plus minus, minus, 4x-এত্ত 4x গেলগা, কতি থাইতই? 1। কিন্তু এপেই প্লাস 1-এ হতে থাইল নাই। আর কিহান করে পারতা, আগুয়া পারলেতা, আমি ন পারতাম আগুয়ানি। হান্তে এরে যেবাকা আমি কমন নিয়া করানি উহান আমি ফেল অইয়ার, উপে আমি কিহান ইউজ করতাঙাই? ফর্মুলা, বা চেই ফর্মুলা আহান আমি কিসাদে ইউজ করতাঙাই চেই। মি এহান এসাদে করে পারতৌতা, 4x square minus 4x plus 1। ঠিক আছে? হান্তে 4x স্কোয়াররে মি এসাদে করে পারতৌ নাই, 2x whole square. কিয়া মাতলে 2x whole square কতি? 4x square. Minus 4x, এগরে মি বাগতৌতা কিসাদে, 2 ইন্টু 2x into 1। 2 2 যা 4, 4 1 যা বারো কিতা? 4। আর এপেই x গো থাইল, হান্তে 4 ইন্টু x কতি অইতই? 4x, মানে 2 2 যা 4 ইন্টু 1 কতি? 4। x গো থাইল 4 into x, 4x। ঠিক আছে না? এখন চেই, প্লাস 1 উগরে মি এসাদে করে পারতৌ, 1 স্কোয়ার। হান্তে যা ফরম্যাট আহান কিসাদে অইল, এরে জিনিস আহান ইলতাই a, এরে 2x এগো ইলতাই a, মানে a square minus 2a, 1 এগো ইলতাই তোর b। a square minus 2ab plus, এরে 1 এগো যেগো আছে, এরে 1 এগো, এরে ভিতরর 1 এগো, এগো ইলতাই তোর b গো নাই না। মানে a square minus 2ab plus b square। চেইতে কিহান অইল? কি ফরম্যাট আইতই? a minus b whole square, আইডেন্টিটিহান। এহান তোমারতা হিকানি লাগতই, আইডেন্টিটিস এতা হিকানি লাগতই, নাইলে পলিনোমিয়ালহান করে নুয়ারতারাই। ঠিক আছে না? হান্তে চেই, এহান কিসাদে করে পারতৌ? a গর জাগাত কিগো? 2x। আর b গর জাগাত 1 হোল স্কোয়ার। বুঝলাই? মানে 4x square minus 4x plus 1 ফর্মুলাহান লাগানির পরে মি উগরে এসাদে করে পারতৌ 2x minus 1 whole square. এগরে বারো যদি বাগিয়াই করুরি কিসাদে অইতই? 2x minus 1 into 2x minus 1। ঠিক আছে? এবাকা মি যদি এরে তলেহান বুঝানিকা যেহানি করেছে এহান যদি মি মুছা দেউরি এগো চেইতে কিসা লাগতই, উহান চেই। চেই এহান। ঠিক আছে? এবাকা আমি নেক্সট ওয়ান আজিগা। এহান চেই 2x square minus x minus 3। আমি এহানরে কিহানলো করতাঙাই, মিডল টার্মলো করতাঙাই, ঠিক আছে? হান্তে পইলা কিতা করতাঙাই, x স্কোয়ারর যে কোফিসিয়েন্ট আছে 2 ওরে মি কি করলো, ইন্টু করতৌ 3 গর লগে। কিতা করতৌ, ইন্টু। হান্তে কতি অইতই? 6 অইতই। এবার 6র যেতা ফ্যাক্টরস আছে তাই করে দেই, 6র ফ্যাক্টরস কিতা? 2 ইন্টু 3 ইন্টু 1। ঠিক আছে? এবার জিনিসহান চেই, এবাকা মি এগরে যদি অ্যারেঞ্জ করে করুরি, কিসাদে করে পারতৌ? 2x square minus 1 into x minus 3, right? এবার জিনিসহান চেই, মোরতা কিহান করানি, এরে x লগে কিগো লাগে আছে? মাইনাস 1, কিন্তু মি এবাকা হুদা 1 এগো চেই, সাইন 1 এবা আপাতত পাহুরো, 1 এগো চেই। এগরে 1 এগো, 6র যেগো এরে কিতা আছে, ফ্যাক্টরস যেতা আছে, উতাত ইন্টু করিয়া, প্লাস মাইনাস করিয়া কিহান করানি, 1 এগো আনানি। পইলা ইন্টু করতাঙাই, পরে প্লাস মাইনাস করতাঙাই, কার হমুগত, ইমে নাম্বার এতার হমুগত। ঠিক আছে? বাহিরেত্ত আর এক্সট্রা নাম্বার আনাই না ইয়া করতই। মানে, চেই কিহান করতৌ আন চেই, যেমন, 3 1 যা কতি? 3। আর কিগো থাইল? 2। এবাকা 3 মাইনাস 2 কতি অইতই? 1 আহিলতা, দেখলে আহিলতা 3 মাইনাস 2 কতি? 1। উগো মি এপে 1গর জাগাত কিয় করতৌ? পুট করিতৌ। 3 minus 2, sorry, 3 minus 2 কতি? 1। উগো মি 1গর জাগাত কিতা করতৌ? পুট করতৌ। চেই, 2x square minus x, কিয় বহা পারতৌ? 1গর জাগাত 3 মাইনাস 2 minus 3। Ready, আমি বুঝলাই? এবাকা তোমারতা কনফিউশনহান থাইব, স্যার, x এগো আগে কিয়া বইলাই? তুমি মনেইলে পিঠিয়েদেও বহা পারতরাই। 3 মাইনাস 2র পিঠিয়েদে, এরে পিও xগো বহা পারতারাই। কিন্তু প্রয়োজনে এসা করলে কিহান অর, নুয়া নুয়া স্টুডেন্ট যেতারতা প্র্যাকটিস নেই, উতার বুঝানিত ইজি অর বা সলভ করানিত কিহান অর ইজি অর। আকখুরুম তুমি যদি কিতা অরাই, প্র্যাকটিস করতে করতে যেবাকা তোমারতা ইউজটা মানে হ্যাবিট অইতে অইপে, তুমি স্টেপস উতা খানি স্কিপ করে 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 পারতারাই। হাদে পিছে 2x square minus plus minus 3, x into 3 কতি অইতই? 3x। Minus minus plus, x into 2, 2x minus 3। অইলতা? এবার জিনিসহান চেই, এরে টার্মস দুগি চেই। এপেইত্ত কিগো কমন যা পারতইয়া? চেক, নাম্বারে কিগো কমন যিতইয়া? 1। ঠিক আছে? 1 কমন যিতইয়া। আর x square আর x এ কিগো কমন যিতইয়া? x। কিয়া মাতলে x square আর x এ কুংগো ডাঙর? x square. হান্তে হুকাংগো কিগো যিতইয়া? কমন যিতইয়া। আর 2 আর 3 এইচএফগো কিগো? 1। হান্তে 1x মানে কিতা? 1 into x common যিতইয়া। ঠিক আছে? ইকরে ধরি step by step. হান্তে বা চেই 2x স্কোয়ারেত্ত কতি কমন গেলগা? 1x। হান্তে কতি পেইতৌ? চেই। 2x স্কোয়ারেত্ত মি কমন নিলুগা 1x। হান্তে x আর এগো ক্যান্সেল, কতি থাইতই? x। 2 into x কতি? 2x। Plus minus minus. ঠিক আছে? এবার চেই 3xগত্ত মি কিগো কমন লইতৌ? 1x। x x cancel, কতি থাইল? 3। রেডি, আমি বুঝলাই? এবার চেই সিমিলারলি 2x minus 3ত্ত মি কিগো কমন ল পারতৌ? চা, 2 আর 3 কমন কিগো যিতইয়া? এইচএফগো কতি? 1। হান্তে কমন যিতইয়া তা 1 যিতইয়া। এপেই x variable আগো আছে, হান্তে এপেই ভেরিয়েবলগো নেই। হান্তে এপেইত্ত কোনো ভেরিয়েবল কমন নাও যিতইয়া। ঠিক আছে? হান্তে মি এগরে কিসাদে ইকরে পারতৌ? প্লাস 1 কমন গেলগা, কতি থাইতই? 2x minus 3। কিসাদে আহিল 2x minus 3 এহান চেই। মি যদি 2xগরে 1লো ডিভাইড করু, কিয়া মাতলে 1 কমন লুরিগো নাই। হান্তে 2xগরে, চেই, 2xগরে মি যদি 1লো ডিভাইড করু, কতি আইতই? 2x। উরে আহিলতা 2x। তদ্রূপ মাইনাস 3 এগরে মি যদি 1লো ডিভাইড করু, কতি আইতই বারো? মাইনাস 3। উরে আহিলতা মাইনাস 3। রেডি, আমি বুঝলাই? হান্তে এপেই কতি আহিল? 1 ইন্টু x কতি অইতই? x। ঠিক আছে? আর এগো যেগো আছে উগো ইকরে দেই, into 3 plus 1 into 2x minus 3। ঠিক আছে? এবার চেই, এরে দুগিত্ত কিগো কমন যিতইয়া? চা, x into 2x minus 3, 1 into 2x minus 3। হান্তে চা, 2x minus 3 এপেইও আছে, 2x minus 3 এপেইও আছে। দুগিত্ত কিগো কমন যিতইয়া? এ জাগাহাত আর এ জাগাহাত্ত কিগো কমন যিতইয়া? 2x minus 3। হান্তে মি কমন নিতৌগা, 2x minus 3 common গেলগা। হান্তে চা, এরে জাগাহাত্ত 2x minus 3 common গেলগা, কতি থাইল? x। ঠিক আছে? আবার কই করিং। আর এরে জাগাহানাত্ত 2x minus 3 common গেলগা, কতি থাইল? কতি থাইল? প্লাস 1। ঠিক আছে? এরে হানরে মাততারা middle term factorisation. ঠিক আছে? হান্তে মি এরে হান যেহান অইল এহানরে বারো মি হবাকো সিম্পল ভাবে করে ধরি, তুমি এহান খেয়াল করিয়া চেইও। পজ করিয়া চেই। এবার আরাক এক্সাম্পল আছে, 2x square minus 5x minus 3, এহানর মিডল টার্ম করতাই। হান্তে পয়লা কিহান করতাই, x square যে কোএফিশিয়েন্টগো আছে, উগরে মি ইন্টু করিতৌ কার লগে? 3র লগে। ইন্টু করলে কতি আইতই? 6। 6র ফ্যাক্টরস কিতা? 2 ইন্টু 3 ইন্টু 1। এবাকা এরে ফ্যাক্টরস এতার হোমওয়ার্কগত মোরতা প্লাস ইন্টু করিয়া, প্লাস মাইনাস করিয়া 5 আনানি। 3 1 যা কতি? 3। এবে কিগো? 2। ঠিক আছে? এখন 3 প্লাস 2 কতি? 5। আগো? হান্তে 5গর জাগাত মি কিগো বহা পারতৌ? 3 প্লাস 2। হান্তে চেই, which is equal to 2x square minus x, 5গর জাগাত কিগো বহা পারতৌ? 3 প্লাস 2 মাইনাস 3। ঠিক আছে না? ফার্দার চেই, 2x square minus plus minus x into 3, 3x, minus plus minus x into 2, 2x minus 3। এপেইত্ত আর এপেইত্ত কিগো কমন যিতইয়া? চেই, নাম্বারেতে HCF 1, হান্তে 1 দোহানি না দোহানি সমান, x square আর x এত্ত কিগো কমন যিতইয়া? x, কিয়া মাতলে x র পাওয়ারগো হুকাং এপেই। হান্তে 2x স্কোয়ারেত্ত x গো গেলগা কতি থাইতই? 2x। 3, এখন চা, মাইনাস 3x এত্ত x গো গেলগা কতি থাইতই? মাইনাস 3। ঠিক আছে? সেম এপেই, চেই minus 2x minus 3, 2 আর 3 HCF গো কিগো? 1। ঠিক আছে? এপেই আর ভেরিয়েবল নেই, মানে x common যা নোয়ারতই। হান্তে এপেই হুদালা কিগোই কমন যিতইয়া? 1। কিন্তু চা এপেই মাইনাসও আছে, মাইনাসও আছে। হান্তে মি কিগো কমন ল পারতৌ? মাইনাস 1। মাইনাস 2x গত্ত মাইনাস 1 গেলগা, চাই। মাইনাস 2x গত্ত মাইনাস 1 কমন গেলগা, কতি অইতই? Minus minus cancel, কতি? 2x। ঠিক আছে? 2x। উসাদে মাইনাস 3গত্ত মি কিগো কমন লিলু? Minus 1, minus minus cancel, কতি থাইতই? 3 প্লাস 3। এপি 3 মানে কিতা? প্লাস 3, ভালো, প্লাস 3 আইলা। ঠিক আছে না? এবাকা চেই। এগো মুছে দিং। এবাকা চেই। এপিত মি আর কিতা কমন ল পারতু তা? চেই। x, 2x minus 3, minus 1, 2x plus 3, এপি চা মাইনাস 3 আছে, এপি প্লাস 3 আছে, হানতে এরেগো আর এগো কমন যা নুয়ারতই, আর কমন যা নুয়ারতই। হানতে আমি এগোলো ফার্দার ফ্যাক্টরাইজ করানিত আনসাকসেসফুল। আমি ফ্যাক্টরাইজ করে আর নুয়ারতাঙাই এহানলো। হানতে এ প্রবলেম এহান কিয়া আহিলতা? উহান এবাকা খালকরানি। প্রবলেম এহান আহিলতা কিয়া? আমি এরেগো চুজ করলাং। এরেগোর সালে। ঠিক আছে? আমার চয়েস যেগো আছিল এরে পেই। এপেই যেহান আমি খালকরিয়া চুজ করলাং, 3 প্লাস 2, 5। উহান এপেই কিহান oil? Flop oil. আমি এবার নেক্সট আরাক স্টাইল আহানলো চেইতাঙাই, ঠিক আছে? চেই। এবাকা মি এহানর জাগাত হবা কই করে দিং। 2 ইন্টু 3 ইন্টু 1। মি এবাকা এহানো এসাদে করে পারুরি নাই। 3 2 যা কতি? 6, এপি 1 থাইল। 6 মাইনাস 1 কতি? 5। করে পারুরিতা? ইয়েস। হানতে মি এবাকা কিহান করতু? এরে যেহান আছে, এহানরে বারো নুয়াকো করিং। চেই, মি এপেই করতুতা কিসাদে? 2x square minus x, 5গর জাগাত কি করে পারতু? 6 মাইনাস 1 মাইনাস 3। এবাকা চেই কতি অইতই? 2x square minus plus minus x into 6, 6x, minus minus plus x into 1, x minus 3। এবার এপেই চেই। এপেই 2 আর 6, এইচসিএফ কতি? 2। হানতে কমন কিগো যিতইগা? 2। x square আর x, হুকাঙ্গ কুঙ্গ x, common কিগো যিতইগা? x। হানতে 2x স্কোয়ারেত্ত 2x গেলগা, মানে 2x স্কোয়ারেত্ত 2x গেলগা, 2 2 cancel, cancel, x into x কতি? x square. হানতে কতি থাইল? আনসারহান কতি থাইল? x। এবাকা মাইনাস 6এত্ত কিগো কমন গেলগা? 2x, x x cancel, কতি থাইতই? মাইনাস 3। অইলতা? এপেইও সেম এপেই চেই। এপেই বারো x আর মাইনাস 3 কমন কিগো যা পারতইগা? গেলেগাই কিগো যিতইগা? 1 ইমে কমন যিতইগা। মানে প্লাস 1। হানতে চেই, x এত্ত মি 1 কমন লইলু, কিগো থাইতই আনসারহান? x। Minus 3গত্ত মি 1 কমন নিলু, আর কতি থাইতই? মাইনাস 3। অইলতা? হবা কো চেই। অইলতা? হানতে এবার জিসান চেই। এপি আর এপিত্ত মি কিগো কমন ল পারতু? 2x into x minus 3, 1 into x minus 3। কিগো কমন যারগা? x minus 3, এপিও আছে, এপিও আছে। কমন যিতইগা x minus 3। এরে পিত্ত x minus 3 common গেলগা, কতি থাইল? 2x। এরে পিত্ত x minus 3 common গেলগা, কতি থাইল? প্লাস 1। ঠিক আছে? হানতে এহানো তোমার মিডল টার্মর আরাক এক্সাম্পল আহান, ঠিক আছে? আমি চেইলাং যে হাদি হাদিত আমার কম্বিনেশন উহানাত, যেমন পয়লাকার কেস উহান কিহান চেইলাং, কিহান দেখলাং 3 plus 2 equal to 5, কিন্তু এহান সেট করানির পরে কিহান অইল, ফ্যাক্টরাইজ করে নুয়ারলাং। উবি বারো আমি কি বারো চেক করলাং, আরাক স্টাইল আহানাত ট্রাই করলাং, উবি কিহান করলাং, 3 2 যা কতি? 6, আর এপি 1 গো থাইল, 6 মাইনাস 1 কতি অর? 3 অর। স্যাটিসফাইড? রাইট, এহান বুঝলাই? চেই, ফ্যাক্টরাইজেশন করতে বা যদি কমন ফ্যাক্টরলো নয়া করের, ফর্মুলালো নয়া করের, এহানো নয়া করের, মিডল টার্মলো নয়া করের, উপে আমি কিহান করতাঙাই? px use করতাঙাই। px এ কিহান অইতই, আমি x গর জাগাত আলাদা আলাদা ভ্যালুস বইয়া চেক করতাঙাই যে কুঙ্গো এগর রুটগো অর। আর উগর রুটগো যদি পেয়ার, তে উপেত্ত আমি ফ্যাক্টরগো পেইতাঙাই, উপে বারো টোটাল পলিনোমিয়ালগলো ফ্যাক্টরগলো ডিভাইড করতাঙাই, উপে আরতা উগরে কিহান করে পারতাঙাই, ফার্দার ফ্যাক্টরাইজ করে পারতাঙাই। হানতে এ টেকনিক এহান মি এবাকা নাও দেহুইতৌ কিয়া মাতলে এহান বহুত টাইম কনজিউমিং। এহানরতা ক্লাস 9র ভিডিও আহানাত মি অলরেডি করেইতৌ, তুমি উহান পরে চেক করিয়া, উপে আপলোড নকরেছু, ক্লাস 9র আপলোড করতৌ, উপে চেক করে বেলিও, ঠিক আছে? তোমারতা এবার জিনিস কতহান হিকাই লাগতই, যেমন ইন্ডাইসেসর যেতা ফর্মুলা আছে, a to the power m into a to the power n equal to a to the power m plus n, a to the power n divided by a to the power n equal to a to the m minus n, এতা কিতা তোমারতা হিকাই লাগতই, ঠিক আছে? এতা না হিকলে তুমি এক্সারসাইজ আনি করতে হিমপিতারাই। নেক্সট আইডেন্টিটি যেতা আছে, আইডেন্টিটি মানে ক্লাস 9র বইহানাত পেইতারাই a plus b whole square, a square plus 2ab plus b square, যেমন a plus b plus c whole cube, a square minus b square, a plus b plus c whole square, উতা কিতা ফর্মুলা তোমারতা কিতা করাই লাগতই, হিকানি লাগতই জোরজোরা। উতা না হিকলে তুমি কিহান করে এক্সারসাইজ করানি এহানাত হিমপিতারাই, বা কয়েক প্রশ্ন আছে তুমি কিতা করে নুয়ারতারাই, আনসারই করে নুয়ারতারাই। হানতে প্লিজ এহানি হিকিও, এ ফর্মুলাহানি, মানে যতহান আছে ফর্মুলা উতা হিকিও, কিয়া মাতলে উতা বহুত প্রয়োজন, ঠিক আছে? আশা করুরি আজিকার ভিডিওহানাত্ত তুমি কিত্তাও হিকলাই। আহের ভিডিওহানাত মি তোমারে এক্সারসাইজ 2.2, 2.1 উহান করুয়েইতৌ। ঠিক আছে? ভিডিওহান যদি ঠিক পারাই, like, comment, subscribe আর শেয়ার করে দিও। মিলতাঙাই পরের ভিডিওহানাত। এবাকারকা thank you, good bye, Jai Shri Hari.